ห้าหน่วยแล้ว หัวกันอีกแล้ว ปลื้มใจเด้นี่ โอ้ โอ้ ว้าว ว้าว เป็นภาพที่ประทับใจมากนะครับ โอ้ ลูกสาว ได้ทองให้พ่อ ค้ำหน้าคูณหลัง เฮงๆ ปังๆ นะลูกเด้อ สู้ไปนำกัน นำพ่อนำแม่ นำทีมงาน นำองค์กร องค์คาพยพ สาวน้อยเพชรบ้านแพงเฮา รวยแล้วรวยอีก เป็นที่รักของแฟนๆ เป็นที่ฮักของเอฟซีไปโดนๆ เครื่องหมายของคนดีนะครับ นั่นคือความกตัญญูเนาะนะครับ เพิ่นก็น่ารักมากเสมอ จั่งใดก็ฝากถึงแฟนๆ ซอยเบิ่งแยงกัน เอาเป็นจั่งใดพี่น้อง ออนซอน ออนซอน ค้ำหน้าคูณหลัง บอสโจว่า ผู้เป็นพ่อเห็นลูกสาวมาเซอร์ไพรส์แบบนี้ ดีอกดีใจ น้ำตาแทบไหล ไพคำผาน ครับ มื้อวานนี้เว้ากันหลาย ไพคำผาน สำหรับน้องอุ๋งอิ๋งเพชรบ้านแพง ผู้นั้นก็สา ผู้นี้ก็ลือ ผู้นั้นก็คอมเมนต์ว่าอุ๋งอิ๋งเพชรบ้านแพงเซอร์ไพรส์ทอง 1 บาทให้กับผู้ใด บางคนก็บอกว่าเป็นบอสโจ บางคนก็บอกว่าพ่อกานต์ชัยตั๊ว บางคนก็บอกว่าพี่บิวตี้ พี่หมอนอิงก็มี พญาผาน ครับ ล่าสุดพี่น้องเอฟซีแฟนคลับเห็นพร้อมกันแล้วแม่นบ่ วินาทีอุ๋งอิ๋งเซอร์ไพรส์ของขวัญวันเกิดพ่อโจทอง 1 บาท แม่นบ่ ผู้เป็นพ่อปลื้มอกปลื้มใจ น้ำตาแทบไหล ดีอกดีใจ บ่แม่นว่าลูกสาวเอาทองมาให้เด้ แต่เหนือจากคำว่าให้ทองแล้ว พญาผาน คือความกตัญญูรู้คุณจั่งซี้แหม ความกตัญญูรู้คุณถือว่าเป็นสัญลักษณ์ของคนดี ผู้เป็นพ่อว่าค้ำหน้าคูณหลัง ปังๆ เฮงๆ ไปกับพ่อ สู้ไปนำกันนี่ละ ปลื้มอกปลื้มใจ น้องอุ๋งอิ๋งสังเกตจากรอยยิ้มคือยิ้มแบบจั่งใด พญาผาน มีความสุขมาก แม่นบ่ ครับ ผู้ให้พ่อก็มีความสุข ผู้เป็นพ่อก็มีความสุข ผู้เป็นแม่ก็มีความสุข เห็นลูกเฮ็ดแบบนี้ พญาผาน ครับ อ่ะ เป็นจั่งใดบรรยากาศนี่มื้อคืนนี่ งานเลี้ยงปิดฤดูกาลของสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์เนาะพี่น้องเนาะ ศิลปินทั้งสองวงมาพร้อมหน้าเฮียงตากัน ผู้ใดสิล่ำสิลาก็มีการเข้าไปกราบลาว่าซั่นเถาะ มื้อคืนนี่เห็นหลายๆ ท่านเนาะพี่น้องเนาะ มีการเข้าไปกราบลาบอสโจ อ่ะ เป็นจั่งใดพญาผานบรรยากาศ ก็บอกถึงบรรยากาศจักหน่อย เต็มไปด้วยความชื่นมื่นเนาะ ชื่นมื่น พี่น้องเนาะ บางคนก็ถืก สิว่าจั่งใดล่ะ ฤทธิ์ของไข้อ้อ อ๋อ ไข้อ้อออกฤทธิ์ว่าซั่นเถาะ แม่น คือจั่งพ่อแหลมจั่งซี้ ถืกไข้อ้อเล่นงาน ก็ถือว่าเป็นเรื่องธรรมดา พญาคำผาน แม่นบ่ เพิ่นหลังจากที่ทำงานมา ซั่นว่า คือจั่งเปรียบเทียบไปแล้ว เฮ็ดงานโรงงาน เฮ็ดงานบริษัทจั่งซี้เนาะ สู้งานลุยงานมา 1 ปีเต็มแม่นบ่ บัดทีนี้ก็คือ หลังจากปิดฤดูกาลไปแล้ว ถือว่าทำงานมาเต็มที่แล้ว บัดทีนี้มันก็สิรีแลกซ์จั่งซี้นะ ยามให้กินก็กิน เออ ยามกินก็ กินก็กินเต็มที่ ยามเฮ็ดงานก็เฮ็ดงาน ว่าซั่นเถาะ อ่ะ อ่ะ เป็นจั่งใด แต่ว่าข้อยมักหม่องคำเว้าหนึ่งของบอสโจ คำเว้าใด เออ เพิ่นก็น่ารักเนาะ เพิ่นว่าให้ลูกสาว แต่ว่าเพิ่นก็น่ารักมาตลอดนั่นล่ะ นี่ล่ะหม่องข้อยมัก คำว่าน่ารักมาตลอดนี่ล่ะ น่ารักมาตลอด ลูกสาวเป็นคนที่ฮู้จักความ น่ารัก น่ารักมาตลอด คือบอสโจว่าอีหลีพี่น้อง เดินตามรอยพ่อว่าซั่นเถาะ บ่งอแง คือจั่งผู้เป็นพ่อพาเฮ็ดอีหยังสิ ลูกสาวหล่าก็เต็มที่เนาะพี่น้องเนาะ ครับ ก็รอติดตามตั้งแต่วันที่ 1 ถึงสิ้นเดือนเลย พญาผานลุยงานกับพ่อแม่นบ่ ครับ บ่ว่าสิเป็นงานถ่ายละครก็มี แล้วก็เพิ่นก็สิเดินสายนี่ล่ะ เกี่ยวกับหนังคายอ้อแม่นบ่ อ่ะ เป็นจั่งใดรอติดตาม แล้วก็ให้กำลังใจเนาะพี่น้องเนาะ สำหรับน้องอุ๋งอิ๋งเพชรบ้านแพง แล้วก็บอสโจ รวมทั้งนี่ล่ะ ทีมดาราคายอ้อ เดินสายตลอดทั้งเดือนเด้ พญาผาน แม่น 1 ถึง 31 กรกฎาคมเนาะพี่น้องเนาะ นับถอยหลังอีกบ่กี่มื้อแล้ว พญาผาน ครับ มื้อนี้วันที่ 2 แล้วเด้ เพิ่นแป๊บเดียววันที่ 2 แล้วพี่น้อง 2 กรกฎาคม วันที่ 17 กรกฎาคม เบิ่งคายอ้อ พญาผาน แม่น เบิ่งคายอ้อ แม่นบ่ แต่ว่าอันนี้แหม อีหยัง เพิ่นสิมายามใด อันใด อันมาโปรโมทหนังคายอ้อนี่แหม โอ้ย เพิ่นก็บ่ฮู้จักนำเพิ่นล่ะ เพิ่นก็สิเดินสาย จักว่าเพิ่นสิไปจังหวัดใดมื้อใดหลาย เอา บ่แม่นเด้ แนวใด ข้อยก็อยากให้เพิ่นนั่น หมายถึงว่าวันนี้จะไปโรงหนังจังหวัดใดจั่งซี้แหม เพื่อว่าเอฟซีแฟนคลับ เชื่อว่าอยากไปแท้ๆ วันเถาะ เออ สิไปถ่าลูกถ่าเต้า ไปถ่าบอสจั่งซี้นะ แต่ว่าบ่แม่นเด้ พญาผาน วันที่ 17 หนังเข้าโรง เฮาต้องฟ้าวไปเลย คันซั้นเฮาคุยกับเขาไม่รู้เรื่องเด้ เฮาสิมาเว้ากับเอฟซีแฟนคลับ บ่ ก็ไปอยู่ เว้าเรื่องไป แต่ว่าถ้าลูกสาวไปมื้อใดก็สิไปอีกจั่งซี้นะ อ๋อ เบิ่งแล้วเบิ่งอีกจั่งซี้บ่ แม่น เพิ่นก็ไปพบปะแฟนๆ หนังคายอ้อ เจ้าคิดว่าเพิ่นสิไปพ้อกันอยู่ไสเนาะ ก็สิต้องหน้าโรงหนังแม่นบ่ อ่ะ จั่งซั้นเนาะพี่น้องเนาะ วินาทีอุ๋งอิ๋งเซอร์ไพรส์ของขวัญวันเกิดพ่อโจว่าซั่นเถาะ เอฟซีแฟนคลับเห็นแล้วก็ดีอกดีใจ ถ้าสิย้อนไปแล้ว บางคนเห็นคอมเมนต์เนาะ ก่อนหน้านี้ผู้เป็นพ่อใส่ทองให้กับลูกสาว พญาพาน ครับ บาดที่นี่กลับกัน ผู้เป็นลูกสาวใส่ทองให้พ่อ เซอร์ไพรส์พ่อจั่งซี้แหม นี่ละมื้อหนึ่งที่เจ้าของประสบความสำเร็จ มีทุกอย่างแล้ว น้องอุ๋งอิ๋งเพชรบ้านแพงว่า มีรถ มีบ้าน มีเงิน มีทอง มีใช้ มีสอยแล้ว ก็บ่ลืมตอบบุญแทนคุณผู้เป็นพ่อ ผู้พาเฮ็ด ผู้พาสร้างว่าซั่นเถาะ ความกตัญญูรู้คุณถือว่าเป็นสัญลักษณ์ของคนดีเนาะพี่น้องเนาะ ตกน้ำไม่ไหล ตกไฟไม่ไหม้ พอสิจมก็บ่จม พญาพาน ครับ มีตั้งแต่เฟื่องฟูไปหน้าว่าซั่นเถาะ หนังคายออกอะ อีหยัง ฮะ เจ้าหัวหยัง โอ้ย หัวเลข 19 ก็ยังว่า หัวเลข 19 เอาแนวใด โอ้ย เอฟซีแฟนคลับว่าเขียนไว้แล้ว ลืม โอ้ย เมื่อวานนี่ออนซอน ออนซอนฝันเห็นน้องอุ๋งอิ๋งก็ฝันเด้ พญาพาน ฝันเห็นน้องอุ๋งอิ๋งก็ฝัน ฝันบ่คิดพ้อซื้อ ก็เห็นเอฟซีแฟนคลับ รู้สึกว่าสิเป็นคู่หนึ่งบ่ เพิ่นออก เพิ่นโพสต์อยู่เด้ วันเกิดลูกสาว ถ้าบ่อายุก็วันเกิดนี่ล่ะ เกี่ยวกับลูกสาว 13 19 ตัวละติ แต่ว่าบางคนก็จดแล้ว พญาพาน จดแล้ว บุญมีแต่กำบัง เห็นบางคนบอกว่าจดแล้ว บัดที่นี่ หาบ่เห็น จ่าย เคิ่ง บ่จ่ายเคิ่ง จ่ายเคิ่งบ่เอาเด้อ จั่งซี้แหม มั่นใจจ่ายเคิ่งบ่เอา สิมาเอาเปรียบกันบ่ได้ แม่น ก็เลยบ่ได้อีหลี อีหลี แม่นบ่ ก็เลยบ่ได้ แต่ว่าถ้าอ่อนลงมาจักหน่อย จ่ายเคิ่งก็เอาจั่งซี้แหม ข้อยมักแฮงจ่ายเคิ่งก็เอาจั่งซี้ ก็สิได้เคิ่งอยู่เด้ พญาพาน บ่ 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 แต่บัดที่นี่จ่ายเคิ่งข้อยบ่เอา มันก็เลยบ่ได้จั่งซี้ มันต้องรื้อระบบใหม่แล้ว หมู่เคิ่งๆ กลางๆ นี่เอาหนีไปไสก็เอาไปเลย อีหลี ข้อยก็เสียความรู้สึกคือกัน ล่ะ เป็นหยังต้องเคิ่งติ เป็นหยังต้องเคิ่ง ไปหยังกินตู้เต็มแหม ใจๆ แน่ติ เออ ใจๆ แน่ ก็เลยก็ไปหาพุ่น หาแง่หากระปอมพุ่น เอา แต่ว่าแปลกอยู่เด้ แปลกหยังอีกอะ วันเกิดน้องอุ๋งอิ๋งนี่ ออกทุกปีอายุนะ แม่นบ่ ช่วงวันนี่แหละ ช่วงนี้แหละ ช่วงกรกฎานี่แหละ มิถุนากรกฎานี่แม่นบ่ เริ่มตั้งแต่น้องมาใหม่ๆ พุ่น 17 ปีกายออก 18 แม่นบ่ เออ ปีนี้ 91 เอา ดีบ่ดีงวดหน้า 19 อีกคือใดบุ แม่นบ่ล่ะ เอา จั่งซั่นพี่น้องก็ถือว่า ต้องมีหยังแน่ๆ อยู่นั่นล่ะ มีผู้ถือนำบ่ล่ะ พญาพาน มีอยู่ จาก พะนะ คอมเมนต์ มีอยู่แม่นบ่ แม่น นั่นล่ะ ผู้เพิ่นสิ บางคนก็ได้ห้าใบ โอ้ ป๊าด คือได้หลายแท้ เพิ่นซื้อหลาย บางคนก็ได้แน่ พอได้แก้พะนะ จักอันดำร้อยนี่ล่ะพะนะ โอ้ ดำร้อยก็นี่แล้ว ร้อยซื้อเด้ บ่แม่นร้อยได้ อ้าว บางคนก็บอกว่าเสียดาย เสียดาย บ่เป็นหยังพี่น้อง งวดหน้าเอาใหม่ว่าซั่นเถาะ ยังสิมีงวดหน้าอีกอยู่ งวดหน้าเอาใหม่ เริ่มต้นใหม่ยังไม่สาย คือเพิ่นว่านั่นแหม บัดนั้นล่ะ เลขออกแล้ว ว่าแต่เซา เซา เซา บัดยามหวยออก เอาอีกแล้ว อ่ะ เอา จั่งซั่นพี่น้อง ก็ถือว่าเป็นภาพบรรยากาศที่เฮาก็ได้ผ่อนคลายไปนำเนาะพี่น้องเนาะ มื้อวานนี้ก่อนที่สิมากินเลี้ยงที่โดมสาวน้อย มื้อวานนี้ก็ไปงานที่ มมส สารคามพี่น้อง นักเรียน นักศึกษา ลูกหลานบ้านเฮา โอ้ย หลายแฮง ไปร่ำไปเรียนอยู่พุ้นพี่น้อง แต่ละคนก็ โอ้ย ได้หลายแนวเนาะ ศาสตร์ศิลป์ ก็ดีใจเด้ อิหยัง เด็กน้อยรุ่นใหม่เพิ่นมักหมอลำ พญาพาน แม่นบ่ เด็กน้อยรุ่นใหม่เพิ่นมักหมอลำ แต่แต่กี้ว่าเด็กน้อยฟังหมอลำบ่เป็นจั่งซี้แหม ฟังเพลงหมอลำ ฟังเพลงลูกทุ่ง มันสิเชยจั่งซี้แหม แต่ว่าเดี๋ยวนี้บ่แม่น เด็กน้อยวัยรุ่นนี่มักหมอลำ พญาพาน นอกจากมักหมอลำแล้วเขามักม่วนพร้อม มักม่วนพร้อม แม่น แต่หนังเขาก็เต้นใส่ได้หมู่นี่ แม่นบ่ เออ อีหลี เอา จั่งซั่นล่ะพี่น้อง เนาะ อันนี้ก็ถือว่าเป็นอีกหนึ่งคลิปที่เอฟซีแฟนคลับเบิ่งแล้วก็เบิ่งไปยิ้มไป ดีอกดีใจ คนให้ก็มีความสุข ผู้เป็นพ่อเห็นลูก จั่งใดล่ะ แสดงความกตัญญูรู้คุณจั่งซี้ ปลื้มอกปลื้มใจเด้ แม่นบ่ เนาะ พญาพานเนาะ ครับ เป็นจั่งใด ไปนึ่งข้าว จั่งซั่นพี่น้อง พ้อกันคลิปหน้า สำหรับคลิปนี้ สวัสดีค่ะ สวัสดีครับ